안 펴도 돼? 없는 티네.
앞다리. 안돼.
저도 말 흔들래요. 섞을래요. 저요? 반반 양념 후라이드, 반양념 반 후라이드, 반반 치킨, 한입 컷. 간장 치킨. 빠빠. 우와. 수도권에서도 제가 주로 투자를 하는 일을 하고 또 투자를 하면 되게 많이 있어요. 우와. 다시 이제 이렇게 끝내서는 안 되겠다라고 생각해서 이게 그때 손실을 봐서 맞죠, 해요. 현금 마이너스 통장을 뭐 저를 비롯한 일반 직장인들도 좀 할 수 있는 영역으로 좀 이야기를 오늘 좀 들어보려고 하는 거고. 그러면 처음에 뭐 부모님